อยู่กับญาติโยมต้านสาธุชนตังหลายเป๋นประจ๋ำ ตั้งแต่เวลาบ่าย 3 เป๋นต้นไป จ๋นเถิงเวลา 5 โมงแลง ส่วนตี้ 89.50 นี่ก็อยู่ตวยกั๋น 1 ชั่วโมง บ้านทุ่งเรดิโอ บ่าย 3 เถิง 4 โมง ทุกวันจันทร์เถิงศุกร์ วันนี้ตังจอมตองบ่ได้ยิน เนื่องจากว่าไฟฟ้าดับ 98.75 บ่ได้ยิน ไฟฟ้าดับ เออ ก็น่าอินดู น่าหันใจ๋ กระแสไฟนี่ก็เป๋นอุปสรรคปัญหาอย่างนึ่ง ขอบคุณตังสถานีวิทยุ FM 104.50 สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 ตั้งอยู่ตี้วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ โดยท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ท่านผู้อำนวยการสถานี แล้วก็ตี้ 100.25 สถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา ในเมตตาบารมีธรรมของหลวงป้อพระครูสุจิตตานุรักษ์ ด็อกเตอร์ หลวงป้อเจ้าคณะอำเภอฝาง เจ้าอาวาสวัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา แล้วก็ตี้ 91.50 วิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน สถานีวิทยุมนต์เสียงธรรม FM 106.25 มนต์เสียงธรรม อำเภอแม่แจ่ม ตั้งอยู่ตี้วัดบุพพาราม ตำบลจ๊างเคิ่ง อำเภอแม่แจ่ม ในเมตตาบารมีธรรมของหลวงป้อพระครูมงคลวิสิทธิ์ เจ้าคณะอำเภอแม่แจ่ม มาปะกั๋นแล้วบ่หื้อได้ขาดแคลนเสียเวลา นำเสนอสาระธรรมะในเวลา 1 ชั่วโมง เป๋นชั่วโมงแรก แล้วชั่วโมงหลังก็ก้อยมาปะกั๋นแถมกำ ญาติโยม ต้านสาธุชน ท่านผู้ฟังตังหลาย สรรพสัตว์ตังหลาย ล้วนแล้วแต่ปรารถนาความสุข รวมไปจ๋นเถิงมนุษย์เฮาตวย มวลมนุษย์ตังหลายก็ปรารถนา ใค่หื้อโลกนี้มีแต่สันติสุข ก็มีก๋านเรียกร้องฮ้องหาสันติสุข สันติภาพ ตลอดจ๋นเถิงได้ก๋ำหนดกฎเก๋ณฑ์ระเบียบข้อบังคับต่างๆ ออกมา เปื้อจะหื้อโลกนั้นสันติสุข แต่ก็บ่เกยมีสันติสุขตี้แต๊ เมินไปเมินไปก็ห่างไก๋กั๋นไป เพราะจะมีสักกี่คนจะฮู้ว่า สันติสุขเริ่มต้นจากตี้ไหน ก็ต้องเริ่มต้นจากคนเฮาเคารพกฎระเบียบวินัย ญาติโยมต้านสาธุชน มีในภาษิตบาลี ขุททกนิกาย เอกนิบาตชาดก สีลังโลเกอนุตตรัง ศีลเป๋นเยี่ยมในโลก สันติสุขจะเกิดขึ้นได้ เพราะทุกคนเฮานั้นมีศีล มีศีลมีธรรม ก๋านฮักษาศีลเป๋นก๋านฮักษาความเป๋นปกติของมนุษย์เฮา เปิ้นแป๋งวันศีลมา ก็เปื้อจะเตื๋อนสติเฮา ว่าเฮาจะต้องฮักษาศีล เปิ้นแป๋งวันศีลขึ้นมาแล้ว เปื้อความเป๋นปกติสุขของโลก ปกติของมนุษย์นี่ เฮาจะบ่เบียดเบียนกั๋นลอ เฮาจะบ่ไปลักไปคัว ไปลักคัวของใผ ปกติของมนุษย์เฮาก็จะผัวเดียวเมียเดียว บ่ประพฤติผิดนอกลู่นอกใจ๋ เฮาบ่จุกั๋น เฮามีความซื่อสัตย์ สัจจะจริงใจ๋ มีสติสัมปชัญญะ อันนี้คือปกติของคนเฮา แต่เมื่อคนเฮาบ่มีศีลก็ผิดปกติ มีข่าวออกมา สามีเป๋นตำรวจเนี่ย ยศร้อยตำรวจเอกกั๋นน่ะ เอาปืนไปขู่ภรรยา เออ ปืนลั่น ภรรยาต๋ายไปอะ อันเนี้ย ท ถ้าเป๋นปกติมนุษย์เฮานี่จะบ่เบียดเบียนกั๋น มีข่าวไปลักครัวกั๋นนะ ฉกชิงวิ่งราว ประพฤติผิดศีลข้อสาม บ่จริงใจ๋นะ บ่จริงจัง บ่ซื่อสัตย์ต่อกั๋น ขาดสติสัมปชัญญะนะ มีคนจ๋ำนวนนัก ตี้ทิ้งความเป๋นปกติของตั๋วเก่าไป แล้วก็หันไปปฏิบัติตรงกั๋นข้าม ปกติวิสัยของคนเฮานี่จะบ่เบียดเบียนชีวิตใผ เขาก็ฮักชีวิต เฮาก็ฮักชีวิต แต่คนเหล่านั้นกลับเข่นฆ่าประทุษร้าย ธรรมดาของคนเฮานี่จะละอาย จะมีหิริ จะมีโอตตัปปะ คือความละอาย ความกั๋ว แต่อันนี้บ่อาย ไปลักครัวเปิ้น ฉกชิงวิ่งราวลักทรัพย์ นี่ ปกติคนทั่วไปเฮาก็บ่ได้ประพฤติล่วงละเมิดในกามนะ คนเหล่านี้บางทีก็ตรงกั๋นข้าม หาว่าเรื่องหมู่นี้เป๋นเรื่องดี กลับไปยกย่องสรรเสริญ ปกติคนเฮานี่จะซื่อสัตย์จริงใจ๋นะ จะบ่มีก๋านอู้เท็จ แต่คนเฮากลับอู้เท็จ แล้วปกติคนเฮาก็จะมีจิตมั่นคง แต่แหมกลุ่มนึ่งกลับไปเสพสุราเมรัย บ่าเดี่ยวนี้ออกข่าวมา เยาวชนก็หันเห จากยาบ้าก็ไปหาเฮโรอีน เยียะ สิ่งเสพติดทั้งนั้น ผิดปกติของคนไปเหียแล้ว ทำหื้อขาดสติ ทำหื้อควบคุมความกึ๊ด กำอู้ ก๋านกระทำบ่ได้ เมื่อบ่สามารถฮักษาปกติวิสัยของคนได้ ก็เลยมีสภาพใจ๋ตี้ผิดเพี้ยนไปจากปกติ บิดเบี้ยวไป อย่างเฮา ไม้เนี่ย ไม้นี่เฮาเอามาเต่า เฮาเอามาเลื่อย เฮาต้องก๋านไม้ซื่อ เอาอะหยังมาเต๋งหื้อมันซื่อ บ่หื้อมันกด แต่ถ้ามันผิดรูปไปแล้ว มันเบี้ยวไปแล้วก็ใจ๊ก๋านบ่ได้แล้ว มันผิดปกติ ถ้าหากว่าคนเฮาบ่มีศีล บ่มีธรรมเหียเลย ก็หมดจากความเป๋นมนุษย์ ความสงบ ความสุขก็หาย แม้มีชีวิตอยู่ก็เหมือนคนตี้ต๋ายไปแล้ว เพราะว่าบ่ได้ทำความดีอะหยังไว้ บ่หื้อมันงอกมันเงยขึ้นมา มีชีวิตอยู่เพียงเปื้อว่าทำความเดือดร้อนหื้อแก่ตั๋วเอง ทำความเดือดร้อนหื้อแก่ผู้อื่น หื้อแก่สังคม ได้ยินข่าว ได้ผ่อข่าวออกมาตึงวันตึงวัน แล้วจะเซาะสันติสุขตี้ไหนมา คนบ่ได้ฮักษาความเป๋นปกติของตั๋วเก่าไว้ ฉะนั้นท่านผู้ฟังญาติโยม เปื้อฮักษาความเป๋นคนไว้ เฮาก็จะต้องฮักษาศีลไว้หื้อดี ศีลของแต่ละคนนี่เอาไว้ควบคุมตั๋วเก่า บ่ใจ้เอาไปควบคุมคนอื่นเนาะ เอาไว้ดูแลจิตใจ๋ตั๋วเอง บ่หื้อละทิ้ง เหลือเวลาแถม 15 วันจะเข้าวสา หื้อเฮาต้านตังหลาย อาศัยโอกาสนี้ ญาติโยม ศีลหน้าเนี่ย วันตี้ 28 นี่ 8 ค่ำ รณรงค์เจิญจวนญาติโยมตังหลายว่า นุ่งขาวห่มขาว ตั้งใจ๋ประพฤติปฏิบัติ ซักซ้อมเตรียมพร้อม ศีลนี่เปิ้นจะควบคุมก๋ายวาจ๋าใจ๋ของเฮา บ่หื้อไปเบียดเบียนตั๋วเองผู้อื่นหื้อเดือดร้อนจากก๋านกระทำก๋านอู้ เน่อ บางทีก็อารมณ์วู่วามไป ศีลเนี่ยเป๋นคุณธรรมเบื้องต้นตี้จะทำลายโทสะ ศีลจะควบคุมโมหะ แล้วก็ระงับโลภะ บ่ว่าก๋ายวาจ๋าใจ๋ บ่หื้อไปกระทบกระทั่งใผ ศีลทำหื้อเฮาเยือกเย็น ศีลนี่ทำหื้อเฮาเย็น ค คนอื่นก็เย็น เฮาก็เย็นนะ จ๋นทำหื้อโทสะเนี่ย สงบระงับไป เนี่ย เหมือนบังคับไฟตี้อยู่ หื้อมันอยู่ในเฉพาะตี้ หื้อมันอยู่ตี้หัวแก๊ส หื้อมันอยู่ตี้เต๋าไฟ บ่หื้อมันลามไปตังนอก ในตี้สุด เมื่อแก๊สมันหมด เมื่อหลัวมันหมด เมื่อถ่านมันมอด มันก็ดับไปคนเดียวมัน นะ คนตี้ฮักษาศีลอย่างบริสุทธิ์ ก็คือว่าก่อนนอนนี่ ญาติโยมลองมาทบทวนเนาะ อาบน้ำเรียบร้อย กิ๋นข้าวแลงเรียบร้อย ก็มานอน หัวเถิงหมอนก็มาทวนศีลตั๋วเองว่า เออ ข้อนึ่งเฮาทำไป ข้อสองเฮาได้เว้นไป ละเมิดไป เฮาก็ทบทวนอย่างอี้ แล้วเมื่อเฮาทบทวนศีลตั๋วเก่าแล้ว บ่มีความพร่องเหียเลย โอ้ เฮาจะนอนได้อย่างสบาย หลับต๋าได้อย่างปกติ แต่ถ้าเฮาผิด เฮาก็นอนแบบผวา โอ้ วันนี้เฮาไปด่าเขา วันนี้เฮาไปจ่มไปแจ้งเขา เฮาไปกึ๊ดประทุษร้ายเขา เฮาไปทำอะหยังบ่ดี ผิดศีลข้อนั้นข้อนี้ โอ้ ตุ๊กใจ๋แล้วกำนี้ แต่เมื่อเฮาทบทวนศีลตั๋วเอง เฮาบ่มีความพร่องเลย โอ้ มันโล่งแล้วกำนี้ บริบูรณ์สมบูรณ์ กำนี้จะได้ฮับอานิสงส์อเนกอนันต์ คือทำหื้อเฮาแก้วกล้าอาจหาญ เวลาเฮาไปท่ามกลางชุมชนน่ะ ไปตี้ไหน โอ้ มันอาจหาญแก้วกล้า คนมีศีลนี่ แต่คนบ่มีศีลนี่จะหมองญาติโยม หน้าต๋าก็บ่ยิ้มแย้ม พอตรวจศีลตั๋วเองแล้วก็ โอ้ มันพร่องไป บ่แก้วกล้าอาจหาญ นะ คนตี้มีศีลมีธรรมนี่ โอ้ แก้วกล้าอาจหาญ ท่ามกลางสมาคมประชุมชน เกียรติคุณก็ขจรขจายไป เป๋นตี้เจื้อถือ กลิ่นของศีลนี่หอมทวนลม เนาะ หอมฟุ้งไป ปกคลุมไปทั่วทุกสารทิศ เมื่อละโลกไปแล้วก็จะมีแต่สุคติเป๋นตี้หวังได้ ดังเฮาจะได้ฟังได้หันจากบุพกรรมของพระเถระรูปนึ่ง ซึ่งจะเอามาเล่าหื้อญาติโยมได้ฟังในชั่วโมงนี้ พระเถระรูปนี้มีจื้อว่าพระปัญจศีลสมาทานิยเถระ จื้อยาวเนาะ ก็เอาเป๋นว่าพระปัญจศีละเอกกั๋นแล้วกั๋น ถ้าจะว่าจื้อเต๋มเปิ้นก็พระปัญจศีลสมาทานิยเถระเนาะ จื้อยาว เอาเป๋นว่าพระปัญจะอี้ก็ปอเนาะ เรื่องเป๋นอย่างใด เรื่องก็มีอยู่ว่า ในสมัยพระพุทธเจ้า จื้อว่าอโนมทัสสี พระพุทธเจ้านี่เปิ้นมีหลายพระองค์เนาะ ญาติโยม พระพุทธเจ้าปทุมุตตระ พระพุทธเจ้าวิปัสสี พระพุทธเจ้าสิทธัตถะ พระพุทธเจ้าอโนมทัสสี อันนี้ก็เป๋นพระพุทธเจ้าแถมพระองค์นึ่ง ซึ่งท่านพระปัญจะนี่ ปัญจศีละเนี่ย เปิ้นเกิดเป๋นคนตุ๊กข์โล เป๋นคนตุ๊กข์คนยาก ต้องทำงานฮับจ้างอยู่ตี้นครจันทวดี แต่ตั๋วเปิ้นนี้เป๋นคนตี้มีผญาปัญญา สามารถสอนตั๋วเก่าได้ หื้อฮู้เถิงโต้ษเถิงภัยในสังสารวัฏ แล้วเปิ้นก็ผาถนาใค่บวช แต่ก็ยังหาโอกาสบ่ได้ ก็เลยกึ๊ดว่า เออ เพราะเฮาตุ๊กข์เฮายากนี่แหละ เฮาต้องทำงานหามรุ่งหามค่ำ อาบเหงื่อต่างน้ำ ต้องทำงานฮับจ้างเลี้ยงชีพไปวันๆ ครัวกิ๋นครัวตานไทยธรรมของเฮา จะเอาตี้ไหนมาตานก็บ่มี บ่สามารถจะหื้อตานได้ อ้อ อย่างใดก็ต๋าม เมื่อเฮาเกิดมาอย่างอี้แล้ว เฮาก็ต้องยอมฮับโจคจะต๋า มาภพนี้จาตินี้อย่างน้อยขอหื้อฮักษาศีลห้า ขอหื้อฮักษาศีลหื้อสมบูรณ์ก็คงจะปอใจ๊ได้ ทีนี้ตั๋วเปิ้นก็เข้าไปหาพระนิสภเถระตี้เป๋นสาวกของพระพุทธเจ้านะ ก็ขอศีลนะ ขอศีลห้า ตั้งใจ๋ฮักษาเป๋นอย่างดี ในสมัยนั้นเนี่ย ศรัทธาญาติโยม อายุเฉลี่ยของมนุษย์เฮาเนี่ย ยาวนานเถิง 100,000 ปี๋ ตลอดเวลาอันยาวนานนี้ ต้านฮักษาศีลได้อย่างบริสุทธิ์บริบูรณ์ เมื่อเถิงคราวลับต๋าละโลก เหล่าเตวดาก็พร้อมรถเทียมด้วยม้า 1,000 ได้ปรากฏเป๋นคตินิมิต ได้เจียเจิญต้านหื้อมาเป๋นสหาย บ่ากองต้านได้ระลึกนึกเถิงศีลตั๋วเก่า โอ้ มหาปีติก็บังเกิดขึ้นลอ ละโลกแล้วก็ได้ไปเกิดบนสวรรค์จั๊นดาวดึงส์ เป๋นจอมเทพ เสวยทิพยสมบัติอยู่ในเทวโลกตึง 30 เตื้อปู๊นก่อน มีนางฟ้าอัปสรเป๋นบริวารมากมาย แล้วก็เกิดเป๋นพระเจ้าจักรพรรดิเถิง 35 ครั้ง เป๋นพญาเจ้าเมืองประเทศราชอันไพบูลย์ นับจ๋ำนวนครั้งบ่ถ้วน มาเถิงในสมัยพระพุทธเจ้าของเฮานี้ ต้านก็มาเกิดในตระกูลพราหมณ์มหาศาล ในนครเวสาลี แคว้นลิจฉวี เมื่ออายุต้านได้ 5 ขวบ ป้อแม่ของต้านสมาทานศีลห้าในช่วงเข้าวัสสา เปิ้นก็ว่าตวยป้อตวยแม่ไปฟังธรรมลูก ไปฟังธรรมตี้วัดนะ อู้เรื่องศีลเรื่องธรรมไปตี้วัด ระหว่างตี้นั่งฟังธรรมอยู่หั้นน่ะ ญาติโยม บุญเก่าตี้เปิ้นเกยฮักษาศีลมาเมิน ส่งผลหื้อเปิ้นได้ระลึกเถิงศีลของตั๋วเก่าได้ ก็เกิดปีติเบิกบานนะ เจริญสมาธิภาวนาไปตวย โอ้ ญาติโยม เป๋นอรหันต์ 5 ขวบนะ ได้บรรลุวิชชาสาม วิชชาแปด อภิญญาหก ปฏิสัมภิทาสี่ ฮู้แจ้งแทงตลอด พระพุทธเจ้าก็เลยประทานก๋านบวชหื้อ นับว่าเป๋นสามเณรอรหันต์ตี้มีอายุน้อยนะ อายุ 5 ขวบ ก็เป๋นอรหันต์ ส่วนใหญ่เฮาจะได้ยินอรหันต์บรรลุต๋อน 7 ขวบพ่อง แต่อันนี้เพียง 5 ขวบ เพราะอานุภาพศีลตี้เปิ้นได้ฮักษามา นี่ ศรัทธาญาติโยม เปื้อจะประกอบอานิสงส์ของศีลตี้ต้านได้ฮับ พระปัญจศีลสมาทานิยเถระเปิ้นก็บอกว่า เมื่อเฮาฮักษาเบญจศีลแล้ว ทำหื้อได้ฐานะสามประก๋าน คือ เป๋นผู้มีอายุยืนยาวนาน มีโภคสมบัติมากมาย มีปัญญาเฉลียวฉลาดแตกฉานในความฮู้ของครูบาอาจ๋ารย์ แล้วจะเกิดอยู่ในภพใดภูมิใด ย่อมได้ฐานะ บ่ไปสู่ทุคติเลย ศรัทธาญาติโยม วิทยุตางนอกนี่ไฟฟ้าถ้าจะดับนะ สถานีอื่นขึ้นมาแตนเป๋นเพลงล่องๆ แล่งๆ ไปเหีย เฮ้ย กำเดียวก่อนเน่อ ญาติโยม ขอไปปิดวิทยุตางนอกก่อน เสียงมันกวน เป๋นเพลงล่องๆ แล่งๆ เวลาวิทยุไฟฟ้าดับเนี่ย สถานีอื่นก็จะขึ้นมาแตน เฉพาะตางใต้เพ่บ่ได้เน่อ ตางใต้นี่บ่าเดี่ยวนี้ดับไปสองคลื่นแล้วเนี่ย 89.5 ก็ดับ 98.75 ก็ดับ นั่น ตางเมืองฝาง ตาง 104 เป๋นอย่างใดพ่องบ่ฮู้เน่อ เนาะ ก็เดี๋ยวถ้าอู้จบต๋อนนี้แล้วก้อยมาฟังญาติโยม ก็เดี๋ยวขอไปปิดวิทยุตางนอกก่อน เนาะ รอกำเดียว เดี๋ยวมาอู้ต่อ